พี่น้อง นางเอกลิเกพิรยามาเขียนโพสต์แฮปปี้เบิร์ธเดย์วินเนอร์ว่าจังซี่ล่ะ เพราะว่าช่วงนี้เขาเจ้าเป็นคู่จิ้นกันเนาะ คู่จิ้นกัน แล้วบางคนก็ว่าบ่แม่นคู่จิ้นดอก คู่จริง พะนะว่านั่นน่ะ แต่ว่าพิรยามาเขียนโพสต์ว่าจังซี่ล่ะ สุขสันต์วันเกิดนะครับเพื่อนสาว เอา คือว่าจังซั่น สุขสันต์วันเกิดนะครับเพื่อนสาว ขอให้ปีนี้เป็นปีที่ดีของพี่ มีแต่เรื่องดีๆ เข้ามา ขอให้มีความสุขมากๆ สุขภาพแข็งแรงและสมหวังในทุกเรื่องเลยนะ ขอบคุณที่เข้ามาเป็นส่วนหนึ่งของชีวิตพิรยา ต่อให้พิรยาขี้น้อยใจ ขี้งอนแค่ไหน พี่ก็ต้องอดทนต่อไป ห้ามบ่น เธอเลือกของเธอเอง ว่าซั่นว่านั่นน่ะ ต่อให้พิรยาขี้งอนปานใด ขี้น้อยใจปานใด พี่ก็ต้องอดทน ห้ามบ่น เพราะว่าเธอเลือกของเธอเอง ตกลงว่าเป็นชู้เป็นแฟนกันแม่นบ่ซะเนี่ยพี่น้องเอ๋ย แต่ตอนแรกผันว่าสุขสันต์วันเกิดนะครับเพื่อนสาว หรือว่าเป็นเพื่อนกัน บัดท้ายๆ คือว่าสิเป็นแฟนกันนี่ล่ะ ขอบคุณที่มาเป็นส่วนหนึ่งของชีวิตพิรยา เพราะว่าพิรยาไปหาแพทย์หาหมอแล้วก็พาไปเด้ ขับรถพาไป ไปนั่งเฝ้ากันเด้ พิรยาไปตรวจเป็นโรคอิหยังตอนนั้นน่ะเนาะ ดูแลกัน บริบัติพัดถากกันพี่น้อง หลายคนก็เลยบอกว่าบ่แม่นคู่จิ้นดอก คู่จริง พิรยาก็ผู้งาม ผู้งาม ดีกรีนางงามพู้นเนาะพี่น้องเอ๋ย แล้วก็ร้องหมอลำ ร้องลิเกได้มากด้วยความสามารถ ร้องลูกทุ่งก็ม่วนพี่น้องเอ๋ย บัดนี้วินเนอร์ก็รูปหล่อ บัดนี้เนี่ย คนรูปหล่อกับคนสวยมาอยู่นำกัน โอ้ย ข้อยเห็นแล้วโลกสดใส ข้อยก็อยากให้เป็นคู่จริงแล้วนะ แต่ว่าช่วงนี้วินเนอร์ก็ไม่ได้ไปต่อกับวงแพรวพราวแสงทองแล้วเนาะ แพรวพราวแสงทองเพิ่นลักษณะวงเพิ่นเปลี่ยนไปนะ เพราะว่าลูกน้องหลายคนก็ออกไปตามเส้นทางของเจ้าของ บางคนก็ยังอยู่อยู่ หนึ่งในนั้นที่ออกไปก็วินเนอร์นี่ล่ะ เต้ย รังสิมันต์ก็ไปอยู่กับศิลปินผู้ไทย อีพ่อวีรพงษ์ วงศ์ศิลป์ก็โอบกอดเอาด้วยดี ตัวเต้ย รังสิมันต์เป็นลูกอีพ่อสาธิตเนาะ คนกาฬสินธุ์นำกัน บัดนี้บูม วทัญญู กับไม้ วรัญญา ก็ไปอยู่กับหมอลำใจเกินร้อย บอย ศิริชัย พี่น้องเอ๋ย มีแต่คนไปได้ดิบได้ดี ทำมาหากินเนาะ อาชีพไผอาชีพมัน สู้ต่อไป วินเนอร์นี่บ่ได้ไปขึ้นกับคณะใดเด้ ลาวก็ไปรับเชิญเป็นยกเป็นยกนำวงนั่นวงนี้ ตอนนั้นช่วงทุเรียนก็เห็นไลฟ์สดขายทุเรียน ทำมาหากิน ถ่ายคลิปกับน้องพิรยา นั่นละก็ติดตามชีวิตแต่ละคนต่อไปพี่น้องเอ๋ย วันเกิดก็สุขสันต์วันเกิดเด้อ บ่าหล่าคำแพงเอ๋ย เฮ็ดอิหยังก็สมมุ่งมาดดังปรารถนาเด้อ เป็นศิลปิน คันสิเป็นศิลปินต่อก็ให้เป็นศิลปินโด่งดัง คันสิเฮ็ดธุรกิจก็ให้รุ่งเรืองเหลียงเหลี่ยม ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาล บริวารพร่ำพร้อม คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ ผาสาทเงินผาสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลัง สาธุ สุขสันต์วันเกิด แฮปปี้เบิร์ธเดย์วินเนอร์ พี่น้องเอ๋ย เสียงคือคนเก่า เอาสู่ฟัง สวัสดีครับ สวัสดีครับ